밤마다 으르렁 콧꼬리에 깬 적 있으신가요? 혹시 깼을 때 숨이 막혀 깜짝 놀랐던 적도 있나요? 그냥 콧꼬리가 아니라 수면 무호흡일 수 있어요. 잠자는 동안 10초 이상 숨이 멈추면 위험, 길게는 40초까지 돌연사 위험도 있어요. 치료 방법으로는 양압기를 쓰는 방법이 가장 확실하지만 수면 중 불편해서 쓰기 어렵기도 합니다. 그런데 놀라운 연구 결과, 자세만 바꿔도 효과가 있습니다. 꿈꾸는 얕은 잠, 즉 렘 단계에는 똑바로 누우면 숨멈춤 50회, 옆으로 누우면 22회, 깊은 잠에서도 무호흡 61% 감소. 왜 옆으로 누우면 좋을까요? 턱과 혀가 기도를 누르는데 옆으로 누우면 힘이 분산돼 숨이 편해집니다. 쉽게 말하면 호스를 누르는 바위가 옆으로 쏠리면 숨이 편해지는 거예요. 체중 관리와 옆으로 자기 습관은 단기 개선 가능. 하지만 뒤척이면 원래대로. 확인과 상담 필수입니다.